잎은 이렇게 골라내고 먼저 씻어야 돼요. 복숭아 잎은 따로 이렇게 해서 해야 물을 좀 적게 써요. 따줘야 돼요. 그래야 깨끗해요. 밀가루로 이렇게 털도 제거하고 소도 풀순물도 제거하고 복숭아 씻어서 설탕에 버무리고 여기는 돌복숭아 액을 부었어요. 돌복숭아 액을 하룻밤 따로 재워서 또 다른 데는 안 재운 데다가 물기 있는 것을 넣어서 설탕을 버무려야 설탕이 적게 들어가요. 그래서 돌복숭아 액을 한 병 부은 거 하고 섞은 거예요. 이래야 설탕이 적게 들어가요. 물을 꿀에 재워서 무즙이 기침해 줬다 해서 먹고 나면 건더기인데 너무 달아요. 그걸 아까워서 여기 놨어요.